안녕하세요. 오늘은 쓸 동작 들어가 볼게요. 쓸이라는 뜻은 물개라는 뜻으로 우리 발끝을 물개처럼 쿵쿵쿵쿵 치는 동작이 들어갈 거예요. 등 후면부는 우리 롤링이랑 비슷한 동작으로 우리 공처럼 등을 둥글려서 등 마사지와 등 척추를 풀어내는 동작이에요. 우리 같이 한번 들어가 봐요. 엉덩이는 매트 가운데 앉은 상태에서 우리 머리가 부딪히지 않게끔 살짝 앞으로 오셔도 좋으세요. 두 다리는 열어낸 채로 발목을 쓱 가지고 올게요. 양손은 다리 안쪽으로 쏙 집어넣어서 발목을 받쳐내고 우리 정강이가 수평을 만들 수 있게끔 이때 손바닥으로 이렇게 발목을 받쳐줄 거고요. 팔꿈치는 부풀려 내면서 무릎이랑 우리 팔꿈치랑 서로 저항하는 힘을 가져가야 돼요. 그러면서 팽팽하게 우리 가운데에 공이 있는 것처럼 이 저항감을 느껴내보세요. 손은 잡아당기고 다리는 뻗어내는 힘. 배꼽은 쏙 집어넣지만 시선은 맨 처음에 정면을 바라볼게요. 우리 맨 처음부터 박수는 치지 않을 거고요. 조금 더 등과 내 몸통의 컨트롤, 균형 감각에 집중하면서 마시면서 천천히 굴러볼까요? 마시고 내쉬면서 올라오세요. 자, 골반으로 우리 균형을 맞춰낼 거고요. 자, 계속 뻗어내는 힘을 가져가셔야지 조금 더 균형 잡기가 편하세요. 자, 어느 정도 익숙해졌으면 발가락 끝으로 박수를 쳐볼게요. 숨 마시는 호흡에 3번. 하나, 둘, 셋 쳤다가 내쉬면서 천천히 굴르고 업 올라요. 다시 앤 3번. 자, 이때 우리 이제는 누워서도 박수 칠게요. 누워서 콩콩콩 올라와서 콩콩콩 다시 앤 콩콩콩 콩콩콩 다시 앤 콩콩콩 콩콩콩. 자, 이때 뒤통수 부딪히지 않고 콩콩콩 세 다리 돌아올게요. 오늘도 감사합니다.